দিছি। ওই যেন বয়স্ক মানুষ বাবা লাশটা মাটি দিতে পারছইন না, ও বাক্সর মাঝে হারাইয়া হারাইয়া পানির মাঝে রাখি দিছইন, পানি কমলে তো মাটি দিতা। ওলা রাখি দিছে। ও ওলাখান অবস্থা, মাটি দেওয়ার জায়গা নাই তো, পানির মাঝে কোনো। আপনার বাড়ি কুনানো? গোয়াইনঘাট গোমাইল। গোয়াইনঘাট? জি। কত নং ইউনিয়ন? ইউনিয়ন গোমাই 8 নম্বর। 8 নম্বর। কাউন্সিলরের নাম অইলা গিয়া টিটু মিয়া। টিটু মিয়া। কোন গ্রাম? গ্রাম গোমাই, আমরা পড়ছে কি, কেন নাম কিতা, দাসপাড়া। দাসপাড়া। জি। তো ইনো এখন আসলে কেনে আইছইন আপনারা একটু কউক্কা। আপনারা সবর গেছে আমরা গোমাই দয়া ভিক্ষা চাইরাম, আমরা ঘর বাড়ি সবটা পানির তলে। ও বাচ্চাইন গুনতা গোমাই, এতিম বাচ্চাইন, বাচ্চাইন গুনতার বাপ নাই, আমার একটা বাচ্চা প্রতিবন্ধী। বড় অসহায় পড়িয়া গোমাই বাচ্চাইন গুনতারে লইয়া একটা পানির লাগি বারইছি। এখন কেউ গোমাই 10 টাকা, 20 টাকা দিয়া যতটুক পাররা দিরা এতিম বাচ্চাইন গুনতারে। আমরার গোমাই সামর্থ্য নাই। আমরার সামর্থ্য নাই গোমাই, ও দিন আনলে দিন খাই। আগে তো কাম করতাম, অখন ঘর বাড়ি সবটা পানিয়ে নিছইন, অখন কাম করারও সামর্থ্য নাই, কুনানো কাম করতাম। ও নি কুটি কুটি দুই বাচ্চা আপনার? ও বাচ্চাইন গুনতা গো পুত, ও বাচ্চাইন গুনতা হউ না খাইয়া গোমাই, চাইরটা ভাতও খুঁজিয়া এখন আরো বাসার থাকি খাওয়াইছি। আমি গোমাই লারি বেটি, আমার জামাইও নাই, ও বাচ্চাইন গুনতারে লইয়া কাম করিয়া খাই, একটা ফুয়া গোমাই। ও চার দোকান উকানো কাম করতো, নিতা তো পানি উঠে আর গেছে। ইবাদি কোনো আপনারা ইবাদি ত্রাণ গোমাই পাইছেন কিচ্ছু না নি? পাইছি না গোমাই এখন। আশ্রয় কেন্দ্রর পাইছেন না নি? কেন্দ্র আশ্রয় লইছি, দুই রাইত আছলাম, এরপরে গোমাই আইছি সিলেট। মানে আশ্রয় কেন্দ্রর সুযোগ সুবিধা নাই? সুযোগ সুবিধা গোমাই দিছলা এক মশা হুকনা খানি, ও খানি গুনতা খাইয়া গোমাই বাচ্চাইন গুনতা লইয়া জান বাঁচাইবার লাগি আইছে আত্মীয় স্বজনের বাসা। শুকনা খানি খাইয়া এই ছোট ছোট বাচ্চাইন কেমনে থাকতো, এই যে কুটি কুটি বাচ্চাইন গুলা? দুই দিন গোমাই আপনারা সবর গেছে আইছি। চেয়ারম্যান মেম্বারর গেছে গেছলাম, ভোটর সময় সবে উঠা কইছইন ভোট দিতাম, আর ভোট দেওয়া শেষ, ঘরে ঘরে গিয়া হাতো পাওয়া ধরছইন, আর ভোট দেওয়া শেষ, এখন চেয়ারম্যান মেম্বার কেউরে পাইরাম না। ও খুব অসহায় পড়ি আপনারা গেছে আইছি, চেয়ারম্যান মেম্বারর গেছে গিয়া কিতা করতাম, যত বিল খানি তারার স্বার্থ উদ্ধার অই গেলে আর আমরারে চিনে না গরিব অকলতরে। আপনার ঘরো কতখান পানি? আমার ঘরো গোমাই, আমার ঘর নাই কইলেও চলে। ভাঙ্গিয়া নিছে গেছে ঘর একবারে নাই, যা আছিল হান্ডি বাসন সবটা পানিয়ে লইয়া গেছে গি গোমাই। অনো আছে আজকে 15 দিন অই গেছে। কয়বার পানি উঠছে ঘরো? পানি গোমাই ও লাগাইয়া আমার ইনোর মাঝে আমি চাইরবার উঠছে পানি। চাইরবার উঠছে, দুইবার আর কি ইলাখান কিচ্ছু ক্ষয়ক্ষতি অইছে না, থাকতে পারছি। এখন অতিরিক্ত সবটা নাই। অনো এক কাপড় লইয়া লইয়া বার অইয়া আইছি বাচ্চাইন গুনতারে লইয়া। মানে কোনো মানে সাহায্য সহযোগিতা পাইছেন না করিয়া? পাইছি না গো, সরকার থাকিও কিচ্ছু পাইছি না। আমরার লাখান বহুত অসহায় মানুষ আরো আইবা গোমাই, আইলে আপনারা কইতে দেখবা। আরো কত অসহায় অকল আইবা, খালি গোয়াইনঘাটর। জি অয়, আমরা আইছি প্রায় 10-12 জন মানুষ আইছি ফ্যামিলির থাকি। ইলা তো কোনো সময় আপনারা কেউ বারইছেন না, আমরাও দেখছি না ইলা বারইতে। বারইছি না গোমাই, অন কিতা করমু, অভাবে পড়িয়া আইছি, কপালর দোষ। আমরা গোমাই জীবনে ইতা রাস্তাঘাটে বারইছি না। মানে আপনারা বাড়ি ঘরও যখন পানিয়ে নিছে গি, আপনারা থাকতা কই আর খাইতা কিতা কুটি কুটি বাচ্চাইন লইয়া? অতটুকু চাইরাম, যদি দয়া দিন লাগে, আমরারে একটু টিন টান কিছু দউক্কা, আমরার বাচ্চা কাচ্চারে লইয়া একটু থাকার সামর্থ্য, দোয়া পাইবা নে এতিম অসহায় অকল তো। আমরার ই সাইডে, গাঁওর সাইডে কেউ গেছইন না এখনো। ও যাও পাওয়ার ও আচ্ছা, বুঝছি। দুর্গম এলাকা কুনটাত এখনো কইরা যে মানে অখনো গোমাই পানি পৌঁছিছে না। অখনো পানি আমরার এরিয়া। যদি গোমাই আপনারার ইউনিয়ন থাকি, আপনারার সাইডে থাকি যদি আমরারে কিছু সাহায্য লইয়া দেন, এতিম বাচ্চাইন গুনতা, আতুর বাচ্চা দোয়া পাইবা রে খুব। আর কিছু কওয়ার মতন আপনারার সামর্থ্য নাই, আমরা অসহায় অকলতরে। আচ্ছা, আসলে আপনারা যদি কেউ কোনো সাহায্য করতা চাইন, আপনারা যোগাযোগ করবা। আমি জিজ্ঞাসলাম, তানের আসলে কোনো বিকাশ নাম্বারও নাই। তো তানরে আমি আসলে কইয়া দিছি যে আইবা তাইন দুই একর মাঝে, অনো আইয়া তাইন যোগাযোগ করবা, যদি আপনারা কেউ কোনো সাহায্য দেন তানরে দিবার লাগি। পরবর্তীতে তাইন তানর মোবাইল নাম্বারটা আনি আমরারে দিয়া গেছইন। আপনারা যদি আসলে কেউ কোনো সাহায্য করতা চাইন, তাইন আসলে খুব কষ্টর মাঝে আছইন, তারা কয়েকজনও আছইন। তো আমরার আসলে ইনবক্সো আপনারা যোগাযোগ করতা অইবা। তানর আসলে কোনো বিকাশ নাম্বার নাই, যেটা মোবাইল নাম্বার দিছইন, ইটাত আসলে তাইনর বিকাশ করা নাই। যেন তাইন আপনারা সাহায্য করতা চাইন, যদি করইন, আর যদি আপনারা জানতা চাইন যে তাইন টেকা পয়সাটা পাইছইন নি বা সাহায্যটা পাইছইন নি, তাইলে আমি তাইনর মোবাইল নাম্বারটা আপনারারে দিয়া দিমু, আপনারা যোগাযোগ করিয়া জানিলিতা পারবা।